목적 달성을 위한 수단이다. 도화선이 탄다! 탄다고! 자, 이제 시작하지. 놀이개들아, 도망쳐라! 자, 이제 시작하지. 놀이개들아, 도망쳐라! 내가 좀 잘 팔릴 거네. 한번 뛰어볼까? 날 죽이고 싶어? 그럼 줄 서! 다시 해보자.
내가 만들어. 처리 완료. 저들에게 두려움을 심어주지. 자, 이제 시작하지. 영겁의 고통에 시달릴 것이다. 날 막아보라. 한 걸음 한 걸음 내 운명은 내가 만들어. 그만 떠들고 행동으로 보여주시지. 난 연약한 꽃이랍니다.
타협하지 않는다. 시작해볼까? 사고 좀 쳐보실까? 내 화살을 피할 수 있겠어? 식은 죽 먹기군. 적들에게 두려움을 심어주지. 영겁의 고통에 시달릴 것이다. 자, 이제 시작하지. 무대가 날 기다린다. 난 여길 바꿀 수 있어.
가장 중요한 것은 균형이다. 영겁의 고통에 시달릴 것이다. 돈만 받으면 그만인가? 어디 두들겨 볼까? 자, 이제 시작. 마음은 차분하게, 동작은 신속하게. 도망치긴 늦었다. 돈만 받으면 그만인걸. 한 걸음 한 걸음 내 운명은 내가 만들어.
태국은 충분함 정도로 세워지는 게 아니라고. 날개가 간질간질. 도망치긴 늦었다. 기필코 내 걸 되찾아주마. 돈만 받으면 그만인걸. 한 걸음 한 걸음 내 운명은 내가 만들어. 모두 계획된 거야. 방금 전에 말이야. 마음은 차분하게, 신속하게. 태국은 충분함 정도로 세워지는 게 아니라고.
늦었다. 마음은 차분하게, 동작은 신속하게. 능력을 바꿀 수 있어. 물 먼저 먹어 치워줄 거야. 최고의 방어는 고통을 음미해 보실까? 그래, 내가 징크스다. 왜? 기분 나빠? 빠른 발에 빠른 총. 각오해! 최고의 방어는 바로 나다. 무거운 내가 들겠네. 아, 몰라. 그냥 총이나 쏘자고. 그래, 내가 징크스다. 왜? 기분 나빠? 최고의 방어는 바로 나다. 그래, 내가 징크스다. 왜? 기분 나빠? 영겁의 고통에 시달릴 것이.
준비돼 있어. 내 차례다. 도망치긴 늦었다. 난 여길 바꿀 수 있어. 모두 계획된 거야. 방금 전에 말이야. 난 여길 바꿀 수 있어. 빠른 발에 빠른 척. 최고의 방어는 바로 나다. 무거운 내가 들겠다. 상대가 안 되잖아. 한 걸음 한 걸음 내 운명은 내가 만든. 함수 앞에서 싸움을 당한 내 뿔에 찔릴 거다. 상대가 안 되잖아.